변함없어. 죄송합니다. 진심이에요. 오직 진심. 화덕빵을 향한 사장님의 열정이 가득 담긴 화덕에서 구워서인지요 더욱 바삭하고 촉촉하다는데요. 덕분에 손님들에겐 인기 폭발. 먹자마자 입안에서 빵파레가 터지는 이곳 화덕빵의 맛은 어떤가요? 손님 나와주세요. 식감 차이가 확실히 있어요. 빵이 뭐랄까 질기지가 않아가지고 진짜 부드럽게 씹을 수 있는 것 같아요. 빵이 일단 되게 쫄깃하거든요. 근데 되게 겉은 살짝 요즘 겉바속촉이 좋잖아요. 그 느낌 딱 되게 잘 들어가지고 되게 맛있는 것 같아요. 식감이 잘 살아있군요. 나왔다. 시골빵집 시그니처 화덕빵 8종 세트. 8종이나 돼요? 부드럽고 바삭한 화덕빵 속 숨은 비법을 확인해봐야겠죠? 화덕빵의 비법을 알고 있는 사장님 어디 계신가 했더니 제빵 중이셨군요. 쫀득한 반죽 열심히 치대다 말고 밖으로 나가는 사장님. 아니 이대로 반죽 끝난 거예요? 어디 가시는 거예요? 부스럭거리는 소리와 함께 의문의 통을 안고 나타난 사장님. 반죽하시다 통 안의 말고. 액체는 뭘까요? 우리는 그것이 궁금해졌습니다. 그게 뭐 저희 집만의 뭐 비법인 비법인데 탱자나 개복숭아 발효액이에요. 그냥 농장에 있는 탱자나무하고 개복숭아에 있어요. 그걸 갖다가 한 3년 정도 발효를 시킨 다음에 그것도 직접 설탕을 많이 수확을 넣지 해서. 않고 그걸 대신 쓰고 있습니다. 발효액이요. 이곳의 치트키는 바로 탱자와 개복숭아를 만든 발효액이라는데요. 덕분에 빵에서는 은은한 과일향도 느낄 수 있다고 합니다. 유기농 밀가루와 각종 재료들을 넣어 열심히 반죽 타임 들어가주면 드디어 그 모습을 드러내는 화덕빵 반죽 올시다. 하지만 끝이 아니죠. 빵 특유의 찰기를 살기 위해서 기본 18시간 숙성을 거친다는데요. 숙성을 오래 할수록 찰기가 돌고요. 빵에서는 풍미가 산다고 합니다. 야, 그런데 잠깐 지금 만드는 빵 그 뭔 빵이래요? 알려줘요. 곡물 깜빠뉴예요. 국물 네. 보관이요. 겉은 바삭하고 속은 촉촉한 인기 메뉴예요. 견과류 많이 밥 대신 들어갔다고 먹는 하는 게 이건가 봐요. 실제로요. 프랑스에서는요. 주식으로 먹기도 한답니다. 곡물 깜빠뉴는요. 빵 사이에 곡물들이 많이 들어가서 고소하고 식감도 아주 좋다고 하네요. 반죽이 완성되면 다음 타자는 불이죠. 소중하게 들고 가는 이 장작불에도 숨은 비법이 있다는데요. 궁금. 우리 화덕빵의 제일 중요한 재료죠. 장작인데 장작 중에서 참나무 장작으로 써요. 참나무. 굉장히 중요한 나무. 그러면은 다른 나무도 많은데 참나무를 고집하시는 이유가 있을까요? 참나무를 넣으면 구수한 향기가 나는 빵이 돼요. 그래서 불맛이 구수한 불맛이 나는 빵은 참나무를 떼는 게 좋아요. 향이 좋은가 그리고 봐요. 이 불림이 좋아갖고 오랫동안 또 빵을 굴 수 있고 그래서 구하기도 좋고. 장작불 또한 산에서 자란 참나무를 베어와서 사용한다는 사장님. 그래서일까요? 빵을 한 입 베어 물면 진짜로 참나무 불향이 진동하네요. 그 불향의 주인공 본격적으로 구워봐야겠죠? 자, 뜨거운 화덕 속으로 입장하는 얼음이 왜 거기서 나와? 진짜 왜 여기서 사장님 이거 나오죠? 잘못 넣으신 거 아니에요? 이거 빵이 아닌데? 깜빠뉴는 이제 약간 하드 계열 빵이거든요. 그럼 겉바, 속촉 이렇게 하잖아요. 근데 우리가 습도가 이렇게 있어야 그게 유지되고 물로 했을 때는 금방 수증기가 마르잖아요. 근데 얼음은 약간 녹으면서 수증기 유지 속도가 좀 있으니까 그래서 이제 얼음으로 하는 걸로 했어요. 겉은 바삭한데 속은 촉촉함을 유지할 수 있는 비결이 바로 얼음이었군요. 중간중간 빵의 층을 바꿔가면서 약 20분간 구워주면요. 겉바속촉, 갓 구운 화덕빵을 만나볼 수 있다고 합니다. 근데 왜 영상만 봤는데 고소한 향이 브라운관에서 난 것 같지? 마피디 왜 그런 거야? 잘 구워졌네요. 이 소리가. 자, 들으신 것과 같이 갓 구운 화덕빵을 한번 맛보면 그 구수함과 바삭함에서 헤어나올 수 없다고 하는데요. 덕분에 마을 주민들에게도 아주 많이 사랑받는 빵이 되었다고 합니다. 참나무 불향 품은 화덕빵의 매력은 정말 뭘까요? 또 빵 본연의 그런 그 견과류 향이라든지 이런 기본적인 재료의 향이 조금 더 잘 풍미가 느껴지는 것 같아요. 되게 고소하고 그리고 진짜 담백하다 보니까 이게 딱 먹으면 아메리카노랑 진짜 잘 어울리는 것 같아요. 땡겨요. 커피 생각나죠. 드시고 계셨네요.